দেখছিলা আর আল্লাহ বিল্লাহ করছে, ইলা কুনু মানুষ আছে নি?" বলে, "আছে। নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত ইলা ঘটনা ঘটছে।" আপনারা কইবা মুনাফিক, মুনাফিক নায়, খারিজি। মুনাফিকর ঘটনাও আছে, এক খারিজির ঘটনা, বহুত সনদ সহ প্রফেসর ডক্টর তাহির আল কাদেরী সাহেব তান মিনহাজুস সবি কিতাবো আনছে যে সাহাবায়ে কেরামে এক ব্যক্তি সম্পর্কে মাতিলা, "ইয়া রাসূলুল্লাহ, একজন মানুষ আমরার মাঝে সবচেয়ে বেশি পরহেজগার, সবচেয়ে বেশি আল্লাহ আল্লাহ করে, দিনদার।" রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কোনো উত্তর দিলা না। কিছু সময় পরে মানুষটা আইছে, জিগাইলা, "তুমি তো এর সম্পর্কে কইছো নি?" বলে, "ইয়া রাসূলুল্লাহ, অউ বেটা আইয়া আল্লাহর নবীর সামনে খাড়া অইছে, সালামও করছে না তারে।" হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তার বায় চাইয়া কইলা, "কিতা বা, তুমি, তুমার মনো কথা নায় নি যে আমি সহ যারা আছি সব থাকি তুমি বেশি পরহেজগার?" হে আল্লাহর কসম করি কইলো, "আমি আপনার থাকি পরহেজগার।" কইয়া গিয়া নমাজ পড়াত লাগি গেছে। ভাত খাওয়া লাগছে নি? নমাজ পড়ে। রসুলে পাক আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুরে কইলা, "আবু বকর, যাও, অগু তারে কাতল করি দেও, যাও।" গিয়া দেখছইন, অলা সুন্দর করি নমাজো খাড়া অইছে। চিন্তা করলা রে, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, "আমরা নমাজি মানুষরে মারতাম না, তে এরে মারতাম যে আগে তো নিষেধ করছইন, তে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বুঝতা অইবো।" ঘুরিয়া আইছইন। উমর রাদিয়াল্লাহু আনহুরে পাঠাইছইন। তাইন গিয়া চিন্তা করলা রে, এত সুন্দর করি রুকু সিজদা করের, আর আবু বকরে কিতা লাগি মারলা না, তে আমি একটু বুঝতাম অইবো। পাঠাইছইন আলী রাদিয়াল্লাহু আনহুরে, আলী রাদিয়াল্লাহু আনহু গিয়া যখন গেছে, গিয়া কইন, "ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এ তো গেছে গি।" বলে, "এরে কাতল করতায় যদি, তে আমার উম্মতর ফিতনা অইলো না অনে।" ইগু আছিল খারিজি, খারিজির অধ্যায় আছে বিভিন্ন হাদিসর কিতাবো। আপনারা যদি বিস্তারিত দেখতা চাইন, প্রফেসর ডক্টর তাহির আল কাদেরী সাহেবর আল মিনহাজুস সাবি কিতাবর মাঝে খারিজির অধ্যায় ই হাদিস বিস্তারিতভাবে আছে। আমরা একটা জিনিস পাইলাম যে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রতি তার কোনো ভাব নাই, অথচ আল্লাহ বিল্লাহ করি একেবারে ছিড়াইলা না, ছাড়িলা না। এবং ইতা কইরা যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই জন্মর ইতিহাস আলোচনা করি করতায় কিতা, আর আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজে বয়ান কররা মিম্বরো খাড়া অইয়া, বরং কাফিরে কটাক্ষ করের, আর রসুলে পাকে মিম্বরো খাড়া অইয়া জবাব দিরা। আমরা কই, তোমরারে কাফির কইলা, কিন্তু তোমরা যে কটাক্ষ করো, করো না, ইটাও আমরা কটাক্ষ করো, ইটার প্রমাণ আমরার গেছে আছে। তোমরা যেহেতু করো, ইটা আলোচনা করি ওর কোনো লাভ নাই। কিছুদিন আগে কইছো যে তাইনও তো বেটির পেট থাকি আইছইন, আমরাও কথা শব্দ আমরা হুনছি, আমরা কানো আছে। আছে না? یہ کافرانہ بات ہے۔ এর লাগি মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আলোচনা, আমি বলছি না এই কথা যে তোমরারে জুরে মিলাদ শরীফো খাড়া করিলিমু, কিন্তু কেউর করবার লাগিও আমরা কইরাম না। যারার যে মজা অয় তার কারণে। ইমদাদুল্লাহ সাহেবে কইতরা যে কিয়ামে লুৎফ লজ্জত বাতাও, কিন্তু তোমরা বইয়া বইয়া এমন কোনো রেকর্ড আছে নি যে নবীর ওলাদত শরীফর মাসো একটা দিন কোনো মসজিদো তোমরা আলোচনা করছো করি, এমন কোনো রেকর্ড আছে? না। ওই তোমরারে আমরা চিনছি বাক্কা আগে। যে বলে মহররম মাস আইছিল, কিতা করছলা? আহলে বয়তর ফজিলত আলোচনা বাদ দিয়া তোমরা এজিদর ফজিলত শুরু করলা, হাছা নি না? এজিদরে লইয়া তোমরা ব্যস্ত অইছলায়, ব্যস্ত অইয়া এজিদরে তাবি বানারায়, এজিদরে খলিফা আদিল বানারায়। তো আমি কইছলাম যে এক ভদ্রলোক আইছইন আমার টঙ্গীত, তার ফুয়া ভর্তি করতা করি মাদ্রাসাত। আর দেখছইন আমার সামনে বই ওখান তো। কইলা, "ওখান তো দাও কি?" বলে, "আপনে কিতা লাগি নিতা? ইখান ছাপা অইছে না, আমার বহুত ভুল টুল আছে, ইখান অইলো পাণ্ডুলিপি। ছাপা অইবো, পাইবা যাও।" ওই যে না, আমি আছলাম মিডিল ইস্ট, আর আমার শেখর সামনে আমি এজিদর বিরুদ্ধে মাতিছিলাম, খুব গরম অইছে, আমারে কইছে বলে, "তোমারে আমি দেশ থাকি বার করি দিমু।" ও আমি নরম অই গেছি, কি কারণ বাংলাদেশি মানুষ তো গরিব মানুষ, কিতা হলো, হকলে পেটো লাত পড়ি গেলে, উপায় আছে নি? ভালো বাটা দিছে। বিচারায় আর বাদ দিলাইছইন, বাদ দেওয়ার বাদে হে মনো করছে, তাইন মনো করে এজিদর পক্ষে আইছইন, কুদাম খাইয়া। বলে, "এক কাম কর, ইনো হুদাহুদি বেশ রুজিও করতে পারতে নায়, আর দেশো যা, গিয়া মানুষরে এজিদর পক্ষে বুঝাইস, যদি এক পার্টি বানাইলিতে পারস, তে 95,000 টেকা করি বাসও দিমু, আর গাড়ি এখান দিব। এক রেওয়ায়ত করলে কুনু সময় আমরার এলাকার মানুষর সাক্ষী লাগে, রারাই আরো কে কে আছলা বলে উবা বুঝছো। এর মাঝে ফুয়া ও বাড়ির আছিল, হেও আশ্চর্য অইছে। এর বাদে কইছে আবার এককালীন পয়সাও দিব। এতে বুঝা যায় যে এজিদর পক্ষে মাতলে বালা একটা বেনিফিট আছে, আছে না নাই? আর মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিরোধিতা করে, যদি ওয়াহাবি অকলে বদরি সাবে লেখছইন, তে হেওটার মাঝেও একটা বেনিফিট থাকবো, থাকবো না থাকতো নায়? আর ওয়াহাবি আইছইন 150 বছর আগে, এর আগে সমস্ত আরব জাহানো কিতা অইতো, ইমামুল কুররা ইবনে জাজারি রহমতুল্লাহ আলাইহি কইছিলা, لا يزال أهل الإسلام يحتفلون بشهر مولده ويعملون الولائم ويزيدون في المبرات ويعتنون بقراءة مولد النبي صلى الله عليه وسلم। সমস্ত পৃথিবীর মুসলমানে মিলাদুন নবীর আলোচনা করতা। সারা দুনিয়ার মুসলমান কিতা গুমরা অইগেছলা নি? তখনকার সময় দুনিয়াত মুসলমানর দবদবাই আছে। কি? সমস্ত পৃথিবী। যাই হোক, এর লাগি মিলাদুন নবীর মাস গেছে। আর আমরা মুখতসর আলোচনা করলাম, কারণ প্রত্যেকটা যাওয়ার